ভিউয়ার্স, আমরা আছলাম মজলিশপুর। আমরা কিছু ইউটিউবো কিছু ব্লগ বানাইছিলাম মজলিশপুর, মিটারাঙ্গ মজলিশপুর। তো গেছিলাম ইনো আপনার যারা বন্যায় ক্ষতিগ্রস্ত তারা ব্লগ করা। তো এখন আছি আমরা মজলিশপুর ব্লগ করিয়া শেষ। এখন আমরা যাওয়ার পথে, আমরা নিজ গন্তব্য আমার অফিসে যাওয়ার পথে। তো সবচেয়ে দুঃখের যেটা বিষয় অইলো গিয়া, মজলিশপুর আইছলাম খুব বালা, নৌকা পাইছিলাম, আমার সরি, নৌকা পাইছিলাম, মিলিয় নৌকা। বাট মজলিশপুর আইয়া আমরা পড়ে গেছিলাম বড় বিপদো। বাট আমার বিপদের কথা আপনার লগে শেয়ার করি। আইয়া দেখি দিন নৌকা নাই, নৌকা মিলের না। তো অনেকক্ষণ বাক্কা 2 ঘন্টা বইছি নৌকার লাগি, ওয়েট করছি, নৌকা পাইছি না। অনেকটা আমরা বইছি, টেকা দিমু, নৌকা ম্যানেজ করো, অনেক নৌকা কেউ কইছে আছে বা কেউ নাই, মানে এক কথায় নৌকা পাইছি না। তো না পাওয়ার কারণে আমরা বওয়া লাগছে প্রায় 2 থেকে 3 ঘন্টা নৌকার লাগি বওয়া লাগছে। এখন আমি কথা বওয়ার মানে অইলো গিয়া, এই মুহূর্তে যদি মিটারাঙ্গর কোনো মানুষ, কোনো মহিলা প্রেগনেন্ট অবস্থায়, অসুস্থ অবস্থায় বা কোনো বয়স্ক মানুষ অসুস্থ থাকইন, প্রচুর অসুস্থ থাকইন, তাহলে তারারে যে ডক্টর নেওয়া বা হসপিটালে নেওয়া যে সিস্টেমটা heavy tough, heavy tough. কারণ আমি সুস্থ মানুষ নৌকার লাগি ওয়েট করা লাগছে, প্রায় 3 ঘন্টা ওয়েট করা লাগছে। এখন যদি যারা রোগী লইয়া যাইতা চাইন হসপিটালো, তাহলে তারার লাগি কি পরিমাণ কষ্ট। কারণ এখন রুগীরে ঘরো থইয়া প্রত্যেকটা মিনিট, প্রত্যেকটা সেকেন্ড অয় 1 ঘন্টার মতো। তো এই যে তারা যেটা কষ্টর মাঝে আছইন, দেখিয়া নিজের খুব খারাপ লাগলো। আর আমি তো 2 ঘন্টা উবাইছিলাম, 2 থেকে 3 ঘন্টা উবাইছি।